নাউজুবিল্লাহ। সৈন্য পাঠাও, আমরা ময়দানে নেমে এসেছি, সৈন্য পাঠাও, আমরা যুদ্ধের জন্য প্রস্তুত। দেখো, ইতারা 1000 সৈন্য দে, ক্ষমতার বলে এড়িয়ে চিল্লাচিল্লি গরের, দেখো নি বা, মুনাজাত তো গইত্তে বলে। তো হুজুরে কইয়ে, এক কাম গরো, তিনগো হাইম্বলি দিও, হাইম্বলি। হাইম্বলি বুঝো নি? একবারে দুর্বল, মেরাইয়ে, বাতাস লই গরে দিয়ে তিনজন দিও। হদ্দে বা, তোঁয়ারা তিনজন তলোয়ার লইয়েরে, এই ডঁর ডঁর ফলোয়ান নাইম্মে দে, উগ্গোর নাম উতবা, উগ্গোর নাম শাইবা, উগ্গোর নাম খালেদ, ইন লই যুদ্ধ গরো। ইতারা মাঠর মাঝে গিয়ে, ইতারা দেখি, মেরাইয়ে দুর্বল দে। তখন মুহাম্মদ, এ ধরনের দুর্বল সৈন্যদের সাথে আমরা যুদ্ধ করব না, আমাদের সমমর্যাদাপূর্ণ সৈন্য পাঠাও। বলে, বলি আর বলি দিলে খুশি। মেরাইয়ে মিক্কা বলি দিলে মনে করে কি তেরো জুতা করে দিয়ে। ঠিক। বলিলে বলি লাগে। এখন মেরাইয়ে তো মানে, আরে ইগুলো যুদ্ধ করতাম না। হুজুরে হদ্দে, ও হাইম্বলিয়া, তোঁয়ারা চলি আইয়ো। এবার অইন্য অইন্য ফলোয়ান ফঠাই। আমার কলিজার টুকরা চাচা, সাইয়েদনা আমির হামজা আছো না? এরা তারে হদ্দে, লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। চাচা, এ হদ্দে ইয়া রাসূল। আমার মওলা আলী শেরে খোদা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। বা তোঁয়ারা দুনোজন না। ইন বিখ্যাত ফলোয়ান নয় নে? ইন হাবিল ফলোয়ান নয় নে? দুনো এমনি। আর হুজুরে হদ্দে, এ দুনো তো আঁরো পরিবারের সদস্য। এখন আঁই গতকালি কইলাম যে মুসলমান যুদ্ধে বিজয় লাভ গরিবো। আরো উগ্গো যদি আঁরো পরিবারের সদস্য দি, তইলে সাহাবা অলর মনসুর অই যাইবো। এতার লাই হুজুর কত বড় নিয়ামতওয়ালা, কতিক্কিন জ্ঞানর মালিক, কতগুন মাইনষর মন রক্ষা গরে। দেখো রে। হদ্দে বা সাহাবা অলর ভিতরে আঁরো আবু উবাইদা আছো না? আঁরো আবু উবাইদা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। ওবা, অনে নামিল, এক হজন নামি? ইতারা হজন? তিনজন। না, কারণ ইতারা সৈন্য 1000 অইলো। মাঠর মধ্যে আমি উগ্গোর মোকাবেলা করবো। উগ্গো খাইতলি, আর উগ্গো দেখতে। এবার তখনকার যুদ্ধ কি হয়েছে? তিনুয়া এরা মুখোমুখি, মুখোমুখি অর, যুদ্ধ গরিবো মাঠর মধ্যে। এন টাইমত রসুলে পাক তলোয়ার টানি দি হদ্দে, আল্লাহ রে, আজিয়া আঁই 300 মুসলমান লইয়েরে বদরর মাঠত আইস্যি। আল্লাহ, আঁরা আবদান খাজুর খাইয়েরে, সেহেরি খাইয়েরে রোজা রাখি। আল্লাহ, ফজরর নামাজ জামাতে আদায় গইজ্জি। আল্লাহ, এবার আঁই মুসলমান অলরে মাঠত নামাই দি। আল্লাহ, তুমি দেখো, আরশত আইয়েরে সৈন্য সেনা কম, অস্ত্র শস্ত্র কম। ও আল্লাহ, আজিয়া তুই মুসলমানরে বিজয় দান গরিবা। আল্লাহ রে, তোর মাহবুব নবী গতকালি কইলি মুসলমান বিজয়ী অই যাইবি গই। আল্লাহ, তোর মাহবুব নবীর জবান ইয়ান বরাবর অয় ফান। আল্লাহ, তুই ব্যবস্থা গরি দিবে। মুসলমান যদি আজিয়া পরাজয় অইয়ে দে অয়, কিয়ামতর ফজর ফইজ্জন্ত লাই আর যুদ্ধ গরইন্না ফাইতাম ন। আল্লাহ, তোর পক্ষে, দ্বীনর পক্ষে, ধর্মর পক্ষে, সত্যর পক্ষে, বড় গরি কও সুবহানাল্লাহ। নবী আত টাইন্যে দে, আল্লাহ দোয়া ফেরত দিবো না? মুস্তাজাবুদ দাওয়াত। নবী আত টানিলে আল্লাহ দোয়া কবুল গরে। নবী অলর দোয়া ফেরত আছে না? আষ্ট জনর দায়িত্ব ভাগ গরি দিল। মানে 305 জন অইলি। কিন্তু তুইও 313 জন ফেরেশতা লইয়েরে যা, মুসলমানর ভিতরে ঢুকি ফর, মুসলমানর পক্ষে যুদ্ধ গর। হায় রে, আজিয়া আঁর বন্ধুর জুবান বরাবর আছরত অইছে, মুসলমান যুদ্ধ বিজয় লাভ গরন গরিবো। বড় গরি কও, সুবহানাল্লাহ। এনে যুদ্ধ লাইগ্যে। হযরতে আমির আমিরে হামজা রাদিয়াল্লাহু তাআলা বলে ঠাট গরি হুম মাইজ্জে দে, উতবার ফল্লা ইবা সা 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 উড়িয়ে বিস্ফোরণর মতো অই গেল। দরগান বুইজ্জে দে, রসুলর টান মাইজ্জে দে, দ্বিতীয় টান। মৌলা আলী হুম মাইজ্জে দে, সাহেব আরে, তারা দুনোজন ভাই, উতবা সাহেব। ফল্লা ইবা উড়ি যাইয়েরে বউত দূর গিয়ে। দরগান বুইজ্জে দে, তৃতীয় টান। এলা খালেদর লয় যুদ্ধ চলের দে, আবু উবাইদার লয়। আবু উবাইদার এডে খালেদে বলে মুইচ্ছা এক্কান গলাই দিয়ে, তলোয়ারর মুইন গলাই দিয়ে। আবু উবাইদা খাইতে বইতে। মৌলা আলী চিন্তা গরি রাজি। সৈয়দনা আবু উবাইদা যদি শহীদ অয়, মরি গেলে শহীদ, বাঁচি থাইলে গাজী। কিন্তু এক্কান তলোয়ার, আর তো মাত্র 8 তলোয়ার। 1000 সৈন্য লই যুদ্ধ গইজ্জে। এই তলোয়ারগান যদি তারা লই ফেলায়, তাহলে তার এক্কান সম্পদ কমি যাইবো। ভাগ গরি তলোয়ারগান হযরত আলী বলে আরেক হাতত লই ফেলি, বড় গরি বল সুবহানাল্লাহ। এবার ডানে বামে, ডানে বামে যুদ্ধ চলে। ফল্লা হুম মারের দে উগ্গা বেড়াই, কলিজার দোয়ারা আতাশ দিব। যুদ্ধ চলে। হঠাৎ গরি তিনি পড়ো দৃষ্টি, হালকা দুরূদ শরীফ পড়ো। সালাতুন ইয়া। গুরা গুরা দুয়া ফোয়া। উগ্গার নাম মুআজ আর উগ্গার নাম মুআব্বাজ ইবনে আফরা। তার মানে তারা দুনোজনর মা উগ্গো, বাপ দুয়ো। দুনো ভাই, তারা তারা হদে, হইয়ে, তোরা মা দুইয়ান তলোয়ার দিও না। বহুত কিনলে? হদে আবু জেহেল লই ডঁর ডঁর গরি গাইল দের দে নবীরে, আমা আজান কানে শুনি দিলাই। এহন হইলজা বরদাস্ত ন গরে, আমা আজান মনে হদ্দে, তারে যাইয়েরে কতল গরি দিতাম। দুইয়ান তলোয়ার দিও, আঁরা বদরর যুদ্ধত যাইয়ুম, আবু জেহেলরে কতল গইজ্জুম। বড় গরি হও, সুবহানাল্লাহ। মায়ে হদ্দে, তলোয়ার দিম না, কতল ন গরি পারো তাইলে, কিন্তু তেরো পুত্র গইজ্জুম। মা 13 গুণে লিখে। আজকে যে মা অলে যাও, গিয়া বাদে লিখে না ভাই। আর তো বলবো, ঘুরে মারি মারি। যে বাদে লিখে না যাই, ঘুরে মারি মারি। এটা লেখা হক প্রতিষ্ঠা নয়। ঠিক। হকর পক্ষে জামাই গরম করতে, ঠিক না বেঠিক? ঠিক। দৌড় দি, দৌড় দি, দুনো ভাই তলোয়ার লইয়েরে, যারা কত বাজান, আঁরা কসম খাই, কসম খাই বিলাই, বিলাই, শায়েরে কহে, قسم کھائی ہے دونوں نے، ارے قتل کریں گے ناری کو، سنا ہے گالیاں دیتے محبوب باری کو۔ صلوات۔ আর রসুলরে দেখতে তো বলবি, তারা কসম খায়, আবু জেহেলরে কতল করতে। দৌড় দৌড়, দৌড়তে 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 হুজুরর দরবার দিছে। হুজুর, আঁরারে এজাজত দেন, আঁরা দরবার দিছে। হুজুরে কয়, "বা, গুরা গুরা ফোয়াল্লাই যুদ্ধ ফরজ ন, নাবালক দে, তোঁয়ারাল্লাই নামাজ ফরজ ন, ওবা তোঁয়ারাল্লাই জাকাত ফরজ ন, হজ ফরজ ন, যুদ্ধ ফরজ ন, ওবা নাবালক দে। তোঁয়ারা যুদ্ধ ন যাইয়ো, তোঁয়ারা জিক্কাত্তুন শিক্ষা ফেরত যাও, তোঁয়ারার হইলজার টুরা মার খেদমত গরো, যুদ্ধ গরইন্যা অলর যে সওয়াব, তোঁয়ারারও এই সওয়াব খোদা তুলে দিবো।" এখানে মা বাবার খেদমত, মা বাবার খেদমত কি জিনিস? আজকাল বাবা বেয়াগুলো বুঝুন নেই। তারা দুজন পরেশানি করে। বলে, "ভাই, আঁরার দোষ কি? আঁরা তো যুদ্ধ যাইতে ন দের।" খোদা, দোষ আর কিছু নাই ভাই, একটা দোষ। আঁরা গুরা দে ইয়া। গুরা দে ইয়া, এই তো দোষ, আর কোনো দোষ নাই। হাসানে ডঁর অই গেছে। কান্দুরি ডঁর। দুনো ভাই বুদ্ধি গরি, ফাত্তরর ডাল দুনো মারিয়েরে উচল গইজ্জে। এর দুনো ভাই গিয়েরে, বলে, "سیدی حبیبی یا رسول اللہ، ابھی نظر فرمائیں کہ کہ ہم کتنا بڑا ہو گیا۔ হুজুর, আঁরা ডঁর অই গেই তো, অনে নজর গরি চঅ, বড় গরি হঅ। ফোয়া গুরা অইলে জজবা গুরা ন। আর আল্লাহ যদি চায়, এই গুরা ফোয়াত্তুন কে হাম গরলে ন ফারে না? আবাবিল পক্ষী, গুরা গুরা পক্ষী দিয়েরে আবরাহা হাবশার হাতি মারি ন দিলে না? داد حق را قابل تو شرط نیست، بلکہ شرط قابلیت داد اوست۔ صلوات یا বাবা, তোঁয়ারা যঅ, যুদ্ধর মাঠত যঅ। হুজুর যঅ। তুমি যদি কি দিন, বাস করতে পারছ। কত দুঃখ মানুষ লোক। ইবার হদে ইয়া আম, ইবার নাম হযরতে আব্দুর রহমান ইবনে আউফ। হদে ইয়া আম, মান হুয়া আবু জাহেল? আবু জাহেল কুন পরিচয়? তো ওই মাঠর মাঝে সাদা ঘোড়া ছিল, পাগড়ি বাঁধিয়েরে নুর নবীরে গাইল দের দে, এই অইয়ে দে আবু জাহেল। এবার কি দূর দূর ভাই, যাইতে যাইতে এক ভাই এক ভাই পরামর্শ গরের দে ভাই, তুই ঘোড়ার পিছে দি আয় আগে দি। এই কমবখত আবু জাহেলে আঁরারে খেয়াল গইত্তো ন, আঁরা গুরা ফোয়া দে। ইতে চাই দে, আর উগ্গা আবু জাহেল আইয়ের না হনো। আঁরা গুরা দে, আঁরারে খেয়াল গইত্তো ন। ঠিক। আবার তুই ফিছে দি তাকায় আগে দি। সুযোগ ফাইলে ঘোড়ার ফিছে দি খুব মারিবে দে। ঠেং দুনুয়া যদি লড়ি রাখতারো, ওই কমবখত উল্টি ফরিবার সমত আঁই হল্লা বেরে মারি দিয়ুম দে, এক্কো কোবে দুনিয়াত্তুন বিদায় গরি দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। ফিছে দি যাইয়েরে মাইজ্জে। আচ্ছা, আল্লাহ, উগ্গা কোবত দুইয়ান ঠেং টুকরা অনি সম্ভব ন। কারণ উগ্গা ঘোড়ার ঠেং এত ধরে দে আধা ঘন্টা কম ফরিবো, ঠিক না বেঠিক? ঠিক। এক্কো কোবে দুনুয়ান ঠেং কেনে ফরি দে। হদে এডে ফের কোব মাইজ্জে দে হযরতে মুয়াজ্জে একজনে। ফেরেশতা অলে মাইজ্জে দে, যেদ্দুর ফেরেশতা আইস্যে বেগ্গুন উয়ারে কোবাইয়ে। ফেরেশতা ন আইস্যে? আবু জাহেল উল্টি গইত্তে হল্লা বেরে মারি দিয়ে দে, বাজে কোব। হল্লা দুই টুকরা অই গিয়ে, আবু জাহেলর বলে কোব মাইজ্জে দে, আবু জাহেলে বাজর আত ইয়ান টুকরা অই গিয়ে, সামল লই কিল অই গিয়ে। আত ইয়ান লড়, সৈন্য বেশি আইছে দে। ও, তলে যুদ্ধ গরি ন। তলে দি কিনি গরি সামাসে দিয়ে ফোটা দিয়ে, আর মাঠত ফরি গিয়ে। যুদ্ধ চলে, তুমুল যুদ্ধ। গুরা ফোয়া দুনুয়া গরে, হযরত আমির হামজা গরে, মাওলা আলিয়া গরে, হযরত বেলাল গরে, ওই যুদ্ধর যুদ্ধ। ফেরেশতা গরে। আসরত তো মিলে গিয়ে, আতিক্কা নারায়ে তাকবীর, নারায়ে রিসালাতর স্লোগান বদরর মাঠত্তুন আইয়ের দে, এবার বুঝি ফেলাইয়ে দে মুসলমান বিজয় লাভ গইজ্জে। হযরত ওমর খলিফাতুল মুসলিমিন দৌড়ি দৌড়ি রসুলর দরবার হাম্বু। صدقت يا رسول الله، صدقت يا رسول الله، صدقت يا رسول الله। আমার কি অইয়ে হঅ না? হদে রসুল, অনর এলমে গায়েব কেনে এত সত্য? নবী রে, অনে হইয়্যন দে হালিয়া ফইল্যা টানত আবু জেহেল কতল অইবো, দ্বিতীয় টানত উতবা, তৃতীয় টানত সাইবা। আর রসুল দেখিলাম দে, 1 ইঞ্চিও বেশ কম নাই, বরাবর দাগর উঅর টানর উঅর ফরি রইয়ে তিনজন কমবখত। ইয়ার ফরে অনে হইয়্যন দে 70 জন কতল অইবো, বরাবর 70 জন কতল অইয়ে। অনে হইয়্যন দে 70 জন বন্দি অইবো, বরাবর 70 জন বন্দি অই গিয়ে। অ নবী, অনে গত হালিয়া হইয়্যন দে, ইন আজিয়া বেগ্গিন কেনে অদে ফুরন অইয়ে, অনর এলমে গায়েব কেনে এত সত্য, ইয়ান অনরে জানাই দি নবী রে, বড় গরি হঅ, সুবহানাল্লাহ। বদরর যুদ্ধ ইসলামর প্রথম যুদ্ধ। তইলে হুজুর গতকাল হইয়ে দে আজিয়া বাস্তব অইয়ে না? ইনরে হদে এলমে গায়েব। তে এই এলমে গায়েবরে আঁরা তো দেখি দে বুখারী মুসলিম সিয়া সিত্তার হাদিস বেয়াগ্গুন এলমে গায়েব। কিয়া? বেয়াগ্গিন ভবিষ্যৎবাণী হইছে। এন অইবো, এন অইবো, এন অইবো, এন অইবো, জন্নত অইবো, দোজখ অইবো, জন্নত ইতারা ইতারা যাইবো, দোজখ ইতারা ইতারা যাইবো। ইন বেয়াগ্গিন হুজুরে ভবিষ্যৎ হই দে। ঠিক। তই ইন বেয়াগ্গিন এলমে গায়েব না? তই ইতারা হইলে মনে আর হয়, যিয়ুনে বুখারী পড়ে, মুসলিম পড়ে। যিয়ুনে এলমে গায়েব বিশ্বাস ন করে, রসুলর নূররে বিশ্বাস ন করে, যেগুনে রসুলর আধ্যাত্মিক ক্ষমতারে বিশ্বাস ন করে, আঁরে অনরে বুঝ দিবাল্লাই, ইয়া নবী সালাম আলাইকা পড়ে, ভিতরে ভিতরে জমাতি আল্লাহ তলে তলে বন্ধুত্ব রাখে। এসব মুনাফেক, এইগুলোর চিহ্নিতকরণ দরকার আছে না নাই? আছে। সালাতু আলাইকা। انبیاء محشروں میں اسی، اٹھیں گے امتی گویا محمد۔ صلاۃ আর হতো বেশি। আরেকখান আশ্চর্য ব্যাপার কি? হদ্দে হুজুর, তারা মসজিদে হল্লা ঘুমে। ফরি কিন্তু সব তোমার। আঁরা তো লাইগ্যি দে হুজুর, আঁরার ফাঁকে ফাঁকে আর হনেকে যুদ্ধ গইজ্যিল ফাঁকে। হুজুর হদ্দে, কেনে বুঝিলে? হদ্দে হুজুর, উগ্গা আওয়াজ শুনি। কি আওয়াজ? আরে আকদিম হাইজুম, আকদিম হাইজুম। এই লোক সব শুনিলাম। হ্যাঁ, এবার উনো। তোঁয়ারার উঅরে 313 জন ফেরেশতা আছিল। ফেরেশতা অলর নেতৃত্ব দিয়ে দে জিবরিল আমিনে। জিবরিল আমিন যে ঘোড়ার ফিডির উঅরে বইয়েরে যুদ্ধ গইজ্যিল, ঘোড়া ইবার নাম আছিল হাইজুম। ঘোড়া ইবার নাম আছিল হাইজুম। তই জিবরিলে হদ্দে, অ ঘোড়া আগে বাড়া শোনা রে। অ ঘোড়া আগে বাড়া শোনা। এই দুশমনে রসুল ইউনুরে আঁই জিবরিলর আতে হাডি ফেলাইয়ুম রে। আগে বাড়া, বড় গরি হঅ, সুবহানাল্লাহ। তইলে একটা সাহাবা যুদ্ধ অইছে দে, কেউ ঘোড়া ন দেখে, কেউ জিবরিল ন দেখে, কেউ ফেরেশতা ন দেখে। কিন্তু খামুইও, কিন্তু নবীয়ে দেখে না ন দেখে? তই বেগ্গুনে ন দেখিলে নবীয়ে যিয়ান দেখে, ইয়ান রিয়াল দেখা। ইয়ান রিয়াল দেখা। এবার দেখো, তখন যুদ্ধ শেষ অইয়ে, 70 জনরে বন্দি গরি, ডোঁয়ায় ডোঁয়ায় বান্ধিয়েরে। হুজুরে হদ্দে, ইতারারে শেষ গরি ফেলো, আগে আঁরা ইফতার গরি। থেমে গিয়ে হুজুর। ওই আব্দুল কাদির, গতকাইল যে বড় রায় দিয়ে দে, আজকে মগরিবর টাইমে ইফতার গরিবার লাই। মোর গরি বইস্যে। বইয়েরে ওই আব্দুল খাজুর ইয়ার ফানি দি ইফতার গইজ্যে। অথচ যেদিন আছিল খাজুর খানি লিখতে গোল গরি বইস্যে না। রোজাদার অলে কিয়ামত পর্যন্ত কেনগরি বইয়েরে মায়া মমতার সহিত ইফতার গরিবো, এই শিক্ষা আঁর নবী বদরর মাঠত দিবো। ইফতারর পর যখন চলে আঁরা মদিনা শরীফ যাই। হুজুর মদিনা শরীফ চলি আইস্যে। তো হদ্দে আবু বকর, এখন এই যে 70 জনরে বন্দি গরি আনা গেইয়ে, এই 70 জনরে খানা দিলে তো বউত খাইবো তারা। গরু ডর, খানা তো খাবি। কারণ কাফের অলে বলে বেশ খায়। আর মুনাফেক, ইউনো বলে বেশি খায়। এর ফেডে ফেড ন, নরলি পর্যন্ত ফেড। 7 আতুরি ফুরা খাই বলে তারা। আর ইমানদার অলে খাইলে বলে 4 আতুরি, 3 আতুরি খাইলে তাই। যারা এগুলো বুঝে। অনরা ওই সাগরত যাই চাইয়ো, নৌকা যেত্তে বেশ অয়, এক্কান অইলে এক্কান বাজিয়েরে টাচ গরি ফাড়ি দিবো দে, নৌকার ডাগদি ডাগদি এর সামানর ডাগদি টায়ার দিয়ে না? জি, জি। ও বাড়ি খালি টায়ারে জারি গেলে দে। ইয়ারে আতুরি এক্কান ইক্কে গিয়ে আবার ইক্কে এসে। দরুলুয়া ন দেখো। হদ্দে, ফইলে সাইকেল ফুরাই দিবো। আবার যদি নাতাইল্যা গরি বেশ খায়, ওই মাঝে যে তিন্নান খালি আছে, ইন ফুরাই দিবো। তা আতুরি দে তো ঠেড়ি থেকে আর বলে তুমি ন পারি, তুমি ধর। ওই চাইরগান আতুরি খালি, তিন্নান আতুরি খালি আছে, ইন বাস দিবো, একখান ঠেলা, একখান জালি দিবো। তে ইমানদার খাইতে পারে চাইর আতুরি। মুনাফেকে খাইতে পারে সাত আতুরি। ইবা হনো ফেট ন, ইবা ছোটখাটো করতো। মানে এই দূরে বড় বড় খাবাইয়ুম না, তা পরামর্শ দাও। আবু বকর সিদ্দিকে হদ্দে, রসুল, আঁই এক্কান পরামর্শ দিম দে, এগুনরে বড় বড় খাবাই লাভ নাই। ইন বেগ্গুন কোটিপতি। ইতারাত্তুন মোটা অঙ্কে, মোটা অঙ্কে টিয়া ল, টিয়া ইউন আঁরার ইসলামর মধ্যে দরকার, ইসলামিক ফান্ড, অর্থাৎ আঁরার ফান্ডর মধ্যে টিয়া নাই, আঁরার ফান্ডর মধ্যে টিয়া ইউন দরকার, দিন ধর্মর কাজত লাগিব, টিয়া লই লই, জরিমানা লই লই ছাড়ি দিও। নসিবত তাইলে কলমা ফরিবো, নসিবত ন তাইলে ন ফরিবো। ছাড়ি দিও, টিয়ার দরকার দেখো। হদ্দে আচ্ছা বুঝছি, তোমার তো, ওমর তুঁই কেন? হদ্দে রসুল, আঁই টিয়া টুকরো বুঝি। অনর আতত তলোয়ার আছে দে, আঁর আতত দিও। এর ভিতরে আঁর খালতো ভাই, মামাতো ভাই, চাচাতো ভাই, কুন্না কুন্না আছে। দুশমনে রসুল, ইন আঁরে বাছি বাছি দিও। এই গরি টুকরো গরি গরি দেখাই দিয়ুম দে। আঁই নবীরে ভালোবাসি নি, খালতো ভাই, মামাতো ভাই, চাচাতো ভাইরে ভালো ন বাসি? বড় গরি হও, সুবহানাল্লাহ। হযরত ওমর। দুইজনর পরামর্শ দুটো অইল নি? তো হুজুরে বলে, এক্কান ন মাতি রইল কিল্লাই? হদ্দে আঁই এই মুহূর্তে যদি আবু বকরগান কবুল গরি, আঁর ওমর গুসসা অইবো। আঁর ওমরগান কবুল গরিলে আবু বকর কি অইবো? আঁই কি নিজের থাকি আল্লাহত্তুন হনো ফয়সালা আইলে চাই। আল্লাহর রসুল বলে কিছুক্ষণ নিজে ও আর আমারে ডাক দি হদ্দে, জিবরিল, দৌড় দে, বন্ধু, বন্ধু অলর মন রক্ষা গরিবার লাই হনো ফয়সালা ন দে, ফয়সালা আঁই খোদায় দি দিলি, আর কেউ গুসসা অইত ফাইত্তো ন। যা তুঁই যা, আজি আবু বকর সিদ্দিকর পরামর্শ লই, লামকানর খোদা একমত বুলি হইয়ো, টিয়া লইয়েরে বেগ্গুনরে ছাড়ি দিবার লাই হইয়ো। ইয়ার গুসসা না কে? না। এখন টিয়া ল, ওয়া, টিয়া ল। সিরিয়াল তে গরি। উগ্গো দি, আল্লাহ যাবে। আর উগ্গো দি, যাবে। 3 নম্বর গরি টিয়া দিবার সময় হদ্দে, ও বা, ভাই, ফুত, আমার চাচা তো দিয়া গেছে। ইবা বলে রসুলর চাচা আব্বাস রাদিয়াল্লাহু আনহু। আব্বাস। হদ্দে ভাই, ফুত, আমার চাচা তো টিয়া লই। আচ্ছা, ঠিক আছে। এই বল। এই কোনো বেশি দূর যাবে না। ভলান্টিয়ার বেগুন এমনি কেউ নেই। সালাতু ইয়া আঁর নবী শান্ত। আঁর নবী হদ্দে, ওমর, তোর চাচাত্তে টিয়া ন তাইলে ন লইয়ুম দে। তাইলে দিবি কি? আতে নাই হই দিল। হদ্দে আঁই হই দি, আঁর চাচাত্তে টিয়া ন তাইলে লইতাম ন। আঁই আঁর চাচারে টিয়া ছাড়া চাই দিয়ে সরি। কিয়া চা বলো, হই দিল তো নবী ভুল বুঝছে। নাউজুবিল্লাহ। এখন নবী ভুল ধরে ব্যাপারটা বাইরে। কি? হদ্দে আবু বকর সিদ্দিকরে এ খেলাফত দিয়েরে নবী অন্যায় গইজ্জে। খেলাফত দেওয়া ছিল হযরত আলীরে। ঠিক। শিয়ে, শিয়ে। ঠিক, ঠিক। শিয়ে অলে নবী ভুল ধরতো। শিয়ে, ইন সিগু কেন? শিয়ে অলে। কে বাসি তাত্তি আর গই যাই গইল্লো। তোরার লাই আহলে সুন্নাত ওয়াল জামাত উগ্গো বড় তলোয়ার বুলি মনে গরিবি। যেকোনো অইলে জান গোয়াবি কে টিকিট থাকছিল। ইমাম শেরে বাংলা হইতো দে, নামে নাজেম গর তু খাহি, শেরে বাংলা বেদান। শেরে বাংলা হুজুর হইতো, মুনকারানে সুন্নিয়ারা সাইফে বুররা বে গুমা। نام نازم گر تو خواهی، شیر بنگال بدان، منکران اولیا را سیف برّا بگمان۔ আয় শেরে বাংলা, তোরা যত বাতেল আছে, বেগ্গুনরে খোলা তলোয়ার মনে গরিবি। আঁই যতদিন বাঁচি আছি, শিয়া হ। মুতাজিলা, খসাইয়া খসাইয়া তামাশি সে গুফতালা। কিয়া শান্তি মাতি নয়, একজন আছি। সুবহানাল্লাহ। না ভাই তো। এখন যত ডইল্যা বাতেল ঢুকুরাই, হিসাব কিতাব নেই, ঠিক আছে না? কি জিনিস এখন? টিয়া ওজন বিল করেছে তো টিয়া ওজন। টিয়া ওজন চাইলে তারি দিবার ন লাগে, টিয়া হয় না। ঠিক। মুলুক হ, বাল হ। টিয়ার উপরে কি? আচ্ছা, টিয়া দুনিয়া যাই যাও করিব না, কবর লই দিতে পারিব? টিয়া কি কবরর সম্পদ না? এক হইলে তো এই দেশর ধর্মের বিষয় হইতে দেয়, দুয়ার সোনার তলা বানায় রাখি। আঁই মরিলে এই গর্দানার বড় দুঃখ দিছে, এই গর্দানার বড় দুঃখ দিছে। ফেরেশতা আইলে এত্তে বুঝা যাইব, من ربك وما دينك ومن نبيك। এত হইতে এত কেন সওয়ালের দরকার নেই, দুইজনের জীবন হইয়ে যাবে। টিয়া পয়সা সোনা চাঁদি, ইন দুনিয়ার রাজধানী। কিল্লাই এতাই নৌড়ালি সৌড়ালি গরদ্দে? এতাই নৌড়ালি সৌড়ালি কিল্লাই? যিন মধ্যে মান ইজ্জতরে কোরবানি দি, আইয়েন তৈরি খুব, হনো প্রয়োজন আছে না? সালাতু সালাম ইয়া হাবিবাল্লাহ। ইয়া মুরব্বি, হইতাম চাইলাম দে, আল্লাহর মাহবুব রসুল পাক সাহেবে আওলা সাল্লাল্লাহু তাআলা আলাইহি সাল্লাম সাহাবা অলরে হই। আচ্ছা, আচ্ছা। কেন তালিম নলইয়ুম দে? তাইলে দিবে নি? কেন ওয়াদা করে? হদ্দে তাইলে দিয়ুম, আবার হ, তাইলে দিয়ুম, আবার হ, তাইলে দিয়ুম। আচ্ছা, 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 তাইলে আর হ। অনে যেত্তে বদরর যুদ্ধত আইস্তে লাইগ্গুন, এত্তে আঁর চাচি উম্মুল ফদলরে লইয়েরে, অনরা ঘরর ফিরে হনো বুতুর যাইয়েরে, এক বেলা পর্যন্ত এমনিক্কা গাত কুড়িয়েরে, সোনা চাঁদি টিয়া পয়সা ধন দৌলত, লেকিন দফন গরি দিয়েরে, উলদি মেরি লিফি দিলা। তে হইয়ুম দে, অ বিবি, আঁই বদরর যুদ্ধত যাইর আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে, আঁই যদি আঁই বাঁচি থাই, ইন আঁর দফিনের সম্পদ আঁই তুলি লইয়ুম। আর যদি খামোখা আঁই মরি যাই, তইলে আঁর ফোয়া ফদল বড় অইয়ে, এই দফিনের সম্পদ ইন তুই দেখাই দিয়ু। এইল্লা হইলা না ন হইলা? হদ্দে হইলাম। চাচা রে, এই লুকাই একজনে মেডির তলে, এত্তুন তোরা দিলি তো আঁর চাচারে এরি দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। চাচা মরা আগে দিলে কালো দিন মাসি আই দিয়ে যায়। ও বুবলে, হডে মক্কা শরীফ, হডে মদিনা শরীফ। প্রায় 700 মাইল, 750 কিলোমিটার দূরে। এই 750 কিলোমিটার দূরে নবী ইবে কেন গরি হইত ফারে দে? আঁই আঁর বউর লয় কি কি হই, ইন পর্যন্ত হই দিলাম। ওরে আঁরার ঘরর হন্ধান দি লুকাই ইয়ান পর্যন্ত হই দিলাম। ও বুক, ইবে তো অদৃশ্য জ্ঞানর মালিক, ইবে তো এলমে গায়েবর মালিক, ইবারে আর যাচাই বাছাই গরনর কিছু দরকার নাই। এদ্দুর তাই কলমা ফড়ি দিয়ুম দে, লা ইলাহা ইল্লাল্লাহু। ইবে আব্বাস বিন আব্দুল মুত্তালিব। রসুলে পাকর চাচা, আপন। ইবে এই নবীর আল্লাহ গায়েবর বিশ্বাস গরি কলমা ফড়ি দিল। এখন যদি হয় নবী এলমে গায়েব ন জানে, ইতে কি ইমানদার না বেঈমান? বেঈমান। তে বেঈমান ইনরে চিহ্নিত গইত্তে হইলে, তখন তো বয়ানি গাইল দি, বয়ানি গাইল দি। কি গাইল দি আর কি গাইল দি? তোর আল্লাহ জমিন ঠেলা ঠেলি দে, আই ঠেলা ঠেলি দে, কেন? কিন্তু আঁই কোরআন হাদিসর কথা, ইমানর কথা কি তুলি ন ধইজ্জুম না? তো মন তুই মানি ন ফারো তো তোর তো বেয়ারাম আছে রে। ঠিক। তাহলে কইতে পারবো না রে। এই ফাসাদ আশাদ্দু মিনাল কতল। হনো জাগাত ফসাদ অয়, এন কতলত্তুনও বেশি মারাত্মক ভুল। আঁইও আরে কালামিয়া বাজার, আনন্দ সাবান করতে গিয়ে দিন অবস্থা, বড় বছর। এরে, এই বছর কুরবানর আগে না পিছে, কবরস্থান এক্কান লইয়েরে গুলাগুলি। মানে, এই মুসল্লি হদ্দে ইয়ান আঁরার দখলে, ওই মুসল্লি হদ্দে ইয়ান আঁরার দখলে। গুলাগুলি অইয়ে, মানে, 17 জন গুলিবিদ্ধ। মারা ন, কেন ন মরে। হরদি, এরে যারা যারা মসজিদর হর্তাকর্তা আছে, ইতারারে অ্যারেস্ট গরি লই গিয়ে, লুকি গিয়ে। এই অবস্থায় আঁই আর ন যাই, ফসাদ বাইজ্জে, আঁই দূর গরি ন যাই। তারা জেলত্তুন আইয়েরে আঁর কাছে গিয়ে, হুজুর, আঁরা অনুরোধ, অতীতে যেতদিন অনে মসজিদ ন দন, 2-4-5 মাস, ইন টিঁয়াও দই দিবে, মাসে 15,000। হুজুর, আঁর কি দম দেবে? আঁই হইয়ি যেডে একবার ফসাদ অয়, এডে আঁই ন যাই। আঁর তো মসজিদর ইমামতির খায়েশ নাই, আঁর তো অভাবও নাই। যেডে ফসাদ অয়, কবরস্থান লইয়েরে, এডে আঁই আর ন যাই। তইলে ইয়া, ইমামতির ইয়া, আঁই ফাত্তা দিই না ইয়া। কিন্তু আজকালর ইমামতি এত ফোয়া, দরকার অইলে 100 জনর ফত অইতে থ লাগে। 100 জনর ফত অইতে থ ইমামতি লাগে। হ্যাঁ? লাশারা দিয়ে, বেথা, লাশারা, বেহায়া, বেশরম, ইমামতি নাই। ইয়া আল হায়াউ শুবাতুম মিনাল ঈমান। তারা বেঈমানর ভিতরে নামাজ পড়ে। লাশারা মানে বেঈমান না? আপনার তো হায়া শরম নাই। হায়া শরম নাই, কি নামাজ পড়ে? আল হায়াউ শুবাতুম মিনাল ঈমান। সালাতু ইয়া মনে রাখিবেন কি কইতাম চাইলাম, এই সমস্ত সত্য কথা, এই শিক্ষা দিবার লাই সমাজরে একমাত্র ভিত্তি গইজ্জে দে বাংলাদেশর জমিনত শাহেনশাহী শ্রীপুরে জামিয়া আহমদিয়া সুন্নিয়া আলিয়া। বড় গরি হও সুবহানাল্লাহ। শাহেনশাহী শ্রীপুরর অগণিত কেরামত আছে। হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলা, যেবার আন্ডারে বাংলাদেশত কয়েকশো মাদ্রাসা অইয়ে, ইবার তো অগণিত কেরামত আছে, বড় গরি হও সুবহানাল্লাহ। চন্দ্রকোনা তৈয়বিয়া, 1984 আগস্ট 8 তারিখ, হাত সৌরি, আর জামিয়াতুন টাইটেল পাস গইজ্জি 83। হুজুর লই, আর কয়েক, কালুশাহর মাদ্রাসা মঞ্জুরি নাও, এনে কয়েক মাস পড়াই, নঈমী সাহেব হুজুর কইতে পারে যা, যে তুই কি, তোঁয়ারা লেচু বাগান, বাড়ির ধারে এক্কান মাদ্রাসা আছে, এডে দেখি পড়াও। তখন ইন্টারভিউ ফিন্টারভিউ কিচ্ছু নেই। গিয়ে জামিয়াতুন পড়াই। বেতন যা দিয়ে মাদ্রাসা, সরকারত্তুন স্কেল আইয়ের পর মাদ্রাসায় দিয়ে, 500 টিঁয়া দিয়ে, 500 টিঁয়া দিয়ে পড়াই। হুজুর হইয়ে পড়াও। 4 দিন চাই। আবাজি, জয়ী ছাত্র, এই যে ছাত্র সেনার হালিম লিয়াকত, হালিম লিয়াকত হয়, এই হালিমরে রাতিয়া শহীদ গরি দিছে। জমাতর ফোয়া, মসজিদর ফোয়া। এডে দি ছুরি গলাই দিয়ে, এডে দি ধরাই দিয়ে। খেতা দি ছিড়ি দিয়ে। আরে, ইতে এর আগে যে লাইন খানে দিয়ে, দরজা মেলি রাইক্কে। ও, ফোয়ার গলা দিকে তো রক্ত যা আসে, থর থর আওয়াজ হচ্ছে। ঘুমন্ত যে দুই তিনজন আছে, ইতারা উঠি, "ও ভাই, কি, কি?" হরে দিলে দিলে হইছে, হইছে। তাদের লাইন নেই, কারণ নেই। তাড়াতাড়ি উস্তাদ সুন্দর রাখি দেওয়া, ওবায়দুল্লাহ বুখারী। এই বেশি, আরে বাবা, এই চোরার ভিতরে এখনো আছে, তাই বাবা। গেইটর মধ্যে তাড়াতাড়ি সিঁড়ি দিলাম, গেইটর মধ্যে তাড়াতাড়ি মানুষজন দিয়ে করে দিই, বাসা দণ্ড, হয়তো উঠুন কে জানি ছিল, আমি না পারবো। মঞ্জুর সেটা না? নারায়ে তাকবীর দেও না খারাপ। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। মুফতিয়ে জামান হুজুর আল্লামা এক্কা গরি দুরূদ শরীফ ফরো, সালাতু তখন এই এরে ফোয়ালার লুঙ্গি চেক গরেদ্দে, রক্ত মানে কি আছে না? সেদিন মাহমুদুল হক শিবিরর ফোয়া দে, যে ভিতরে শিবির গরে দেখে না জানে। রক্ত হইয়ে দিছে। সন্দেহ গরি তারা অ্যারেস্ট গইজ্জে। থানাত্তুন পুলিশ টুলিশ আইগিয়ে বুলি, তারা পুলিশর কাছে। তো পুলিশে তারা রিমান্ড লই যে 10,000 টিয়া তো কি আলা গরি কোনো কিছু দেখা না দি। তে হদ্দে, তুই জরাইছ না, হদ্দে অয় আছে। তো তুই কেন কেন গরি ধরে বিস্তারিত কইস। তো ন দশটা। হদ্দে যাই। আঁই পিছেদি ফোর নামি, এরা 8টা দুই। চন্দ্রঘোনা তৈমিয়া মাদ্রাসা, এরা আঁরার বর্তমান প্রিন্সিপাল আল্লামা নজরুল ইসলাম আল কাদেরী সাহেব, এরা আরবি প্রভাষক আছে, কেপিএম মসজিদর খতিব আছে, বহুত দিন এরা আছে, এরা আঁরার মধ্যে প্রিন্সিপাল। এই ফইর নামে হোজা দুইয়েরে দইন দি, আঁই যাইগই, এবার ফারই, ফেরিঘাট দিয়া, বাঙালখালী জুড়ে ঘুরি। হোজা এবার উঠি দিয়ে কোনো ফারই যাবে। এন টাইম দেখিলাম দে, ওই পাকিস্তানত্তুন হুজুর উগ্গা আইয়ে দে, পীর সাব হুজুর, ইবার নাম আল্লামা তৈয়ব সাব। ইবে আঁর দুনুয়ান খামচাই ধরি মাত্র হদ্দে, কমবখত বেয়াদব, আঁর ফোয়ালারে জরাই দি তুই যদ্দে হডে। এন উগ্গা টান মাইজ্জে দে, এক টানে আঁই দোতলা। মারহাবা, আহলান সাহলান মারহাবা। আলহামদুলিল্লাহ, শুকর। মজার একটা জিনিস খেয়াল করতে। ইয়াতিমে ইউন্দি তশরিফ আইলো, এবে দিদি ইত্তিরে একটা ডঁর মাদ্রাসা, মতাকিদের। এনে ফির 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 ন গরিবি বেয়াগ্গুন? গরিবো। কিল্লাই? এবে তো শক্তি বেশ দে ন। এর ভিতরে নিয়ামত যিন আছে, এর সামনে আর কে কি এবার মতো এরাম লাগে, গির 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 গির। হদ্দে আল্লামা তৈয়ব শাহ হুজুর যিবা, পুলিশর রিমান্ডত হদ্দে। তৈয়ব শাহ হুজুর যিবা, ইবা আঁর খামচাই ধইজ্জে দে, টান মাইজ্জে দে, এক টানে আরো দোতলা। সুবহানাল্লাহ। হুজুর কেবলা, হত বড় নিয়ামত। হুজুর কেবলা হত বড় নিয়ামত। এবে পাকিস্তান, কিন্তু আধ্যাত্মিক ক্ষমতা বলে চন্দ্রঘোনা তৈয়বিয়াত হাজিরি দি, ডাকাইতরে ধরি দেয়, এত্তুন বড় বেলায়েত আর কি অইত ফারে, বড় গরি হও। এই বছর রাঙ্গুনিয়া থানার পুলিশ টিএনও সহ হুজুর কেবলা এই কেরামত হুজুর কেবলার আতর মাঝে বাইত অইয়ে বেয়াগ্গুন। তইলে এই হুজুর আজিয়া অনরা চঅন, যেটা গাউসিয়ার কমিটি গরি দিয়ে, আজিয়া পুরা বাংলাদেশ নয়, পুরা পৃথিবী গাউসিয়া কমিটি ছড়াই গিয়ে যে, এই গাউসিয়া কমিটি যদি এক দিনে বাংলাদেশত নামে, পুরা বাংলাদেশ নষ্ট গরি ফেলিবো, ঠিক না বেঠিক? এই গাউসিয়া কমিটি কিল্লাই গইজ্জে, ইয়ান আজিয়া প্রমাণ অইয়ে। যে এত বছর বাদে বাফরে ফোয়ায় ফেলাই যাদ্দে, ফোয়ারে বাফে ফেলাই যাদ্দে, এনে গাউসিয়া কমিটি দোয়াই বালাই আদর গরি, আর কফন দিলে ইয়ে জানাজা পড়ি দফন গরে, ঠিক না বেঠিক? আল্লাহ, এই গাউসিয়া কমিটি, ইউনরে আমরা ইউনর সদস্য হিসেবে, ইউনর সদস্য হিসেবে মত্ত সময় ইমান লই মরিত ফারিবেন, আপন আপন পীর মুর্শিদর সাহায্য পাইবেন। আর এই দুশমন রসুল যারা মুনাফেক, কিয়ে তার ইক্কে, কিয়ে তোঁয়ার ইক্কে, ইন দুনিয়াত হনো জাগা নাই। ইন মত্ত সময় চাইও আয় কই, এডিলে মুনাফেক দুয়ো মত্তে। দুই চাইর দিন আগে বেহোশ অই যাইবো, কলমা গালি দিস না, খামোখাই জান্নাতের সময় গালি দিস না, আল্লাহ তাআলা বুঝাই দিবো। এই এদিন উগ্গা মসজিদত বইস্যি গালি। আইয়ে তাহলে আমরা হইছে, ইমানর উত্তে আইবেন, দুনিয়া কেন চিরস্থায়ী ন, ধন দৌলত, দুনিয়ার সম্পদ দুনিয়া রাখি যন ফরিবো, একজন বড় সম্পদ যিয়ান উয়ারে কবরত যাইবো, ইয়ান অইলদে ইমান। ভালো করে বুঝুন। ইমানর আল্লাহ আমরা ব্যাপক ইস্তেকামত রাখো। বিশেষ গরি নামাজ কালাম, যিয়ান হামিশা ফরি, বড় এবাদত, ইয়ান কবুল অইবার লাই হার ফিছদি ফইল্লে কবুল অইবো, হন্নুত ফইল্লে কবুল অইবো, ইন বেগ্গিন মুফতি সাব হুজুর কেবলা হইবো। বেক মসজিদ, মসজিদ বউত। কিন্তু বেক মসজিদত নামাজ ফরন জায়েজ আছে কি না, ইন হুজুর হইবো। হার ফিছদি ফরিবার নামাজ জায়েজ আছে কি না, ইন হুজুর হইবো। হুজুর তারার খুদ জবানর বাণী, আজিয়ার এই সমস্ত মিডিয়া সমগ্র বাংলাদেশে ঢুকো, ইন মুফতি জামান, এই যুগর লাই শেরে মিল্লত, আর শেরে মিল্লত নিজাম হুজুরর ফরে শেরে মিল্লত অইয়ে ফেকার জগতত আঁরার ফটিয়ার কৃতি সন্তান। আল্লাহ কবুল গরুক, আমিন। আঁই আছি, আঁই আছি, হুজুর তো ব্যস্ত, খুব ব্যস্ত। আইস্যি, এত্তুন আর এক্কানা যাইবো, এত্তুন হনে যাইবো। উতা দোয়া মুনাজাত বিচারর হতা হইবাল্লা মেশিনে। আঁই তো আছি, 1 ঘন্টা, 2 ঘন্টা, 2.5 ঘন্টা অইলে আরো থাইক্কুম। হুজুর এহন কিছু তকরিরাত গরিবো, প্রয়োজন হুজুর ফরে আবার দিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। نفسي، اٹھیں گے امتی گویا محمد۔ صلاة يا رسول الله. আঁরার হতা আছিল যে মকামে বদর রসুল ফজরর নামাজর আজান দিবাল্লা হই সৈয়দনা বেলালরে। সৈয়দনা বেলাল রাদিয়াল্লাহু তাআলা আজান দিয়ে, হুজুর হইল কি, আঁরা জমাতে নামাজ ফইজ্জুম। আঁই ইমামতি গইজ্জুম, সাহাবা অল মুক্তাদি অইবো। যে আষ্ট জনত্তে আষ্ট তলোয়ার যে আছে, অনরা আষ্ট জনর সাইডদি আঁরারে ফারা দিবেন। যেহেতু দুশমনর মোকাবেলা নামাজ ফরার বদরর মাঠত আষ্ট জনে ফারা দে। হুজুরে হইয়ে দে, এক রাকাত নামাজ শেষ অইলে এই আষ্ট জন ফিছর কাতারত্তুন আষ্ট জনর আতত তলোয়ারগান দিবে। এই ফিছর কাতারত্তুন তলোয়ার লই যাইয়েরে অদে পজিশন দিবো। তোঁয়ারা যাইয়েরে আঁর ফিছদি নিয়ত দিবে। এলা যারা আঁরা নামাজ সালাম ফিরাই দিলেনি, যারা ফইলা এক রাকাত ফইজ্জে, মাঝদি তলোয়ার লইয়েরে আঁরা নামাজি অলর সৌদি, শেষদি তারা আইয়েরে আর এক রাকাত নামাজ যেত্তুন এরি দিলে এত্তুন শুরু গইল্লে অইবো, উল্টো নিয়ত বাঁধিয়েরে আর এক রাকাত ফরিয়ে কিন্তু কিয়া? আগদি ফইজ্জিলে যে এক রাকাত ইন নামাজ, শেষদি ফইজ্জে যে এক রাকাত ইন নামাজ, মাঝদি তলোয়ার লই নবীর সৌদি দে, ইন সহ উত্তম নামাজ, বড় গরি হও। আর আঁরা যদি নামাজর নিয়ত ভাঙ্গি হন্নিক্কা যাই, তাইলে আঁরাত্তু আবার ফুনরায় নামাজ ফরন ন ফরিবো? আর রসুলে পাকর সৌদিলি সাহাবা অলরে নামাজ ফইত্তো হদ্দে, আগদি ফইজ্জে দে ইন নামাজ, শেষদি ফইজ্জে দে ইন নামাজ, মাঝদি তলোয়ার লই রসুলর সৌদি ইন উত্তম নামাজ। এলা ইন আকিদা কারে হয় বুঝুন গই? যারা বদ আকিদা, ইতারা এই সমস্ত মসলা ইনরে মাইনতো ন। তারা হইবো আমার ভাই, রসুলর বেলায় এরকম আকিদা এরকম বলি, বড় গরি হও সুবহানাল্লাহ। সাহাবা গুরু রসুলরে ডাইক্কে। তা আস্তে কেনে দেরি? তো হুজুর ফুছার লদ্দে, তোঁয়ার তো দেরি কই? হদ্দে হুজুর, আঁই নামাজত আছি। নামাজত আছি। ওয়ারে ওয়ারে আল্লাহ হদ্দে জিবরিল দৌড় দে। দেইক্কো না, সাহাবা অল এগুলা আইজো ফইজ্জন্ত রসুল চিনি ন ফারে। নবী কারে হয়, ইয়ান আইজো বুঝি ন ফারে। তুঁই কুরআন শরীফর আয়াত লইয়েরে যাও। بسم الله الرحمن الرحيم. استجيبوا لله ولرسوله إذا دعاكم. যখন নবী ডাক দে, إذا دعاكم, যখন নবী ডাক দে, তখন তুঁই নামাজত থাকিলেও, ওরে তোঁয়াত্তে দুঁরিয়েরে রসুলর কদমত হাজিরি দঅন ফরিবো। বড় গরি হও। এখানে প্রয়োজন আয়াত। إذا دعاكم, যখন ডাক দে। তহন তুঁই নমাজত থাকো, তহন তুঁই বিবির হাছে থাকো, তহন তুঁই আড়ত বাজারত থাকো, জরুরি হাজত থাকো, তহন এই ডাক দিলে মাত্র উত্তর দঅন ফরিবো। إذا دعاكم, বড় গরি হঅ। সুবহানাল্লাহ। এডিল্লা আদব, এডিল্লা আখলাক যদি হনকিয়ার কাছে থাকে, তই তার খুশিতে নমাজ আদায় অইবো দে। আর নইলে যাত্তার খুশিতে নমাজ আদায় অইতো ন। যেন এক সাহাবা মসজিদর ইমাম, فبصق إلى القبلة। মেশকাতর হাদিস। ফসিম মিক্কা ছেপ ফেলাই দিয়ে। হুজুরে যেডে আছে, এডে তাই দেখে নে ন দেখে? দেখে। ওয়া নবীত্তে এডে তাই দেখানোর ক্ষমতা নাই? আছে। কিয়া যদি আমি সে মতো পাবলিকরে বুঝ দিবাল্লাই ফাম্পাস করিয়েরে নমাজ ফরে, ইন কি নবী ন দেখে? দেখে। কিয়ার ভিতরে নেফাকি আছে, মরদফোয়াল্লাই বদমাশি করে, কিন্তু মসজিদর ইমামতি করে, ইন নবী ন দেখে? কিয়া হাছা হাছা যে নবী পর্যন্ত 1000 অক্ত, 1000 বার মিছা কথা কয়, এর নবী ন দেখে? নবী দেখতে আইস্যে। আর হদ্দে বা তোঁয়ারার ইমাম হডে? হদ্দে হুজুর হডে হাজত দি। হদ্দে আগামী অক্তত এবে ইমামতি গইল্লে তোঁয়ারা মানা গইজ্জো না বলে, আঁরা নমাজ ফইত্তাম না তোঁয়ার ফিছদি। নবী তোঁয়ারে, কিয়া? কি হারন ফুছার লইলে হঅ নবী ডাইক্কে। হারন না নবীত্তু উজর ন অইবো, আঁরাত্তু উজর ন অইবো। আঁরা নবী হইলে ন ফইত্তাম, আঁরা ফইত্তাম ন। বড় গরি হঅ, সুবহানাল্লাহ। এই যে রসুলে পাক ডরে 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 দি, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, কি দোষ গইজ্জি হুজুর, আঁই তো ন জানি। অনে বলে আঁর ফিছদি নমাজ ফরিবাল্লাই মানা গইজ্জো। তে হুজুরে হদ্দে, যে ইমামত্তে কেবলার এহতেরাম নাই, কেবলা উজা ছেপ ফেলাইয়ো, কেবলার এহতেরাম নাই, এই ইমামর কাছে রসুলর কলব, এই ইমামর কলবত রসুলর মহব্বত নাই, এহতেরাম নাই। যেবার কলবত নবীর এহতেরাম সম্মান নাই, এবার কলবত খোদার সম্মান নাই। সুতরাং এবার ফিছদি নামাজ ফরানো জায়েজ নাই। বড় গরি হঅ সুবহানাল্লাহ। ইন মেশকাত শরীফর হাদিস। فبصق إلى القبلة। অথচ বুঝিয়েরে ছেপ ন ফেলায়। ন বুঝিয়েরে অজান্তাত এই দুরুদ রসুলে নামাজ বন্ধ গরি দিয়ে। আল্লাহ, আকিদা ইয়ান বউত বড় জিনিস। আকিদার নাম ইমান। ইমানদারর ফিছদি নামাজ, বেইমানর ফিছদি হনো নামাজ নাই। সালাতুন ইয়া আঁই কি হইতাম চাইলাম, সাহাবায়ে কেরাম ফজরর নামাজ আদায় গরি ফেলাই, হুজুরে আত টাইন্নি মুনাজাত গরি ফেলাই। মুনাজাত গরি, হুজুরে মুনাজাত। সাদি কাফেরর মাঠর মধ্যে নামি, ডাউর ডাউর গরি আওয়াজ গরে।